హిందూపురం శాసనసభ్యులు నందమూరి బాలకృష్ణ జన్మదిన వేడుకలు నాయుడుపాలెంలో దామచల్ల సత్య ఆధ్వర్యంలో కేక్ కట్ చేసి శుభాకాంక్షలు తెలియజేశారు. ఈ కార్యక్రమంలో కొండేపి నియోజకవర్గ టీడీపీ నాయకులు కార్యకర్తలు హాజరై శుభాకాంక్షలు తెలియజేశారు. ఈరోజు ఇంకొక అద్భుతమైన మా నందమూరి నటసింహం బాలయ్య బాబు గారి జన్మదిన వేడుకలు కూడా ఇక్కడ జరుపుకోవడం చాలా సంతోషంగా ఉంది. ఆయన కూడా అటు పక్క క్యాన్సర్ హాస్పిటల్, ఒక పక్క సినిమా ఫీల్డ్లో యాక్టింగ్లో బిజీగా మళ్ళీ హిందూపూర్ కాన్స్టిట్యున్సీని 3 రోజులు అద్భుతంగా చేస్తూ ఉన్నాడు. మంచి ఆయనకి ఇంకా ఆయురారోగ్యాలు అష్టైశ్వర్యాలు ఇవ్వాలని, ఆయన కూడా రేపు రాబోయే ఎన్నికల్లో మంచి మెజార్టీతో గెలవాలని మనస్ఫూర్తిగా కొండేపి నియోజకవర్గ తెలుగుదేశం పార్టీ తరఫున ఆయనకి మనస్ఫూర్తిగా జన్మదిన శుభాకాంక్షలు తెలియజేస్తా ఉన్నాం. హిందూపురం శాసనసభ్యులు నందమూరి బాలకృష్ణ గారికి సినీ రంగంలోనే కాదు, రాజకీయ రంగంలో కాదు, మంచి ఉజ్వల భవిష్యత్తు ఉండాలని వారి జన్మదిన సందర్భంగా శుభాకాంక్షలు తెలియజేస్తాను.